ของศาสนาพุทธเฮาเนี่ย พระอินทร์ก็เป๋นเอกอุแห่งเทวดาก็โล นะ ก็เป๋นเจ้าแห่งเทพก็โล แต่ในฐานะในก๋านเป๋นเจ้าแห่งเทพของศาสนาพุทธของเฮาเนี่ย ได้กล่าวไว้ มีก๋ำนานก๋ำเนิดตี้แท้จริง มีต๋ำนานตี้ว่ามาเกิดขึ้นมาเป๋นเสวยราชย์ เป๋นจอมเทพต้าวเตวา แตกต่างจากศาสนาอื่นตี้เปิ้นได้เล่าขึ้นมา นะ เปิ้นได้เล่าขึ้นมาไปปราบเทพงูเทพต่างๆ นานานั้น ตี้มีจุดก๋ำเนิดตี้มันบ่ค่อยจะ คือว่าบ่ค่อยจะแน่นอนเนาะ แต่ศาสนาพุทธเฮาเนี่ยได้บรรยายขึ้นมา มีจุดก๋ำเนิดขึ้นมาอย่างแน่นอน แต่อยู่ตี้วาระกรรมแห่งเปิ้นแหมกำนึ่ง อยู่แต่ก๋านกระทำบุญของเปิ้นแหมกำนึ่ง บุญนักก็ได้อยู่เมิน นี่ บุญน้อยก็ได้อยู่เมิน ไปต๋ามวาระของเปิ้น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่ตี้เปิ้นกล่าวเหมือนกั๋นคือหยัง คือพระอินทร์เป๋นจอมแห่งเทพเหมือนกั๋นลู่ เป๋นเตวบุตร เป๋นเตวดาเหมือนกั๋น นี่ กับต๋ำฮาของศาสนาพราหมณ์เขา เอ๊ะ นั่นแหละ เอ้ยนะ ลองกึ๊ดบ่าเต๊อะ พระอินทร์นี่เฮาปะกั๋นนี่ กิ๋นขันข้าว ตานขันข้าวพระตุ๊เจ้าฮ่ำหานี่ แล้วก็พญาอินทร์ พญาพรหม พญายมราช ขุดหนักน้ำปารมัยไอสวน มีตังต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจ๋ำยังเส้นก๋าน น้ำหยาดและไม้ตาน เนี่ย ตี้ป้ออาจ๋ารย์จังเวนตานหาผ่องตุ๊เจ้าปั๋นปอนผ่องนี่ มีตี้มาตี้ไปกั๋นนะ พระอินทร์นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง นั่นแหละ จะสะน้อยก็ฮู้ เนี่ย อย่างเงี้ย หยังเฮาก็ฮ้อง เฮาก็ฮ่ำ เฮาก็หา เพราะว่าเปิ้นหยังได้ฮับบทบาท เป๋นผู้อัญเจิญพระพุทธเจ้า เสด็จลงต๋าวติงสา นี่ ต๋อนพระพุทธเจ้าไปโผดพระพุทธมารดา ก็มีพระอินทร์เนี่ยลูก ไปประกาศ ไปบอก ไปข่าวว่า หื้อเตวดาตังหลายได้ฮับได้ฮู้ สังไปอู้ก้องโลกจักรวาลปู๊นเต๊อะ เตวบุตรเตวดามากั๋นหยาบหยาบ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง สดไปเผียวตี้ว่าไปนิมนต์ ใผ พระนางพิมพายโสธรา ต๋อนนั้นไปเกิดเป๋นเตวบุตรอยู่สันตุสิตะเตวราช สวรรค์จั๊นตี้สี่ปู๊น พระอินทร์อยู่จั๊นตี้สอง ขึ้นไปนิมนต์ลงมาฟังธรรมพระพุทธเจ้า ก็เปิ้นเนี่ยโล นี่ มีบทบาทกับพุทธศาสนาจัดนักนะ ขุดน้ำ เฮาลองกึ๊ดผ่อนะ ขุดบ่อน้ำตี้พระพุทธเจ้าซักผ้า ใจ๊มือมันกำหลบกับพระอินทร์เนี่ยนะ ขุดนะ หินพันธุครับ หินพันธุคพศิลาตี้พระพุทธเจ้ามาซักผ้าจีวร มาใน มาต่อย กับพระอินทร์เนี่ย เฮาเป๋นคนไปเอามา ใจ๊วัด ใจ๊อันไปตัดมาเป๋นแผ่น มาปู๋หื้อพระพุทธเจ้า กับพระอินทร์เนี่ย เฮาฮู้ ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย เพราะฉะนั้น วันนี้เปิ้นก็ถามมา เฮาก็จะได้อาเอ่ย จะได้อู้เล่าเรื่องของพญาอินทร์ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อันเป๋นจอมแห่งเทพ อยู่สวรรค์จั๊นดาวดึงส์ คือจั๊นตี้สอง นี่ ในต๋ำนานของศาสนาพุทธเฮาเนาะ นะครับ ถ้าว่าต๋ามมฤคเวทนี่ เฮาไปผ่อในของยูทูบก็ถ้าจะมีอยู่ อ่านหนังสือนะครับ ทั่วไปตี้เป๋นของศาสนาธรรมก็ถ้าจะปรากฏขึ้นอยู่นะ แต่อันนี้เอาต๋ามในหลักศาสนาพุทธเนาะ นะ ในศาสนาพุทธนี่เป๋นเจ้าแห่งเตวดานะ อยู่สวรรค์จั๊นตี้สอง มียานพาหนะ มีปราสาทตี้อยู่อาศัย จื้อว่าเวชยันตปราสาท นี่ มีราชรถ จื้อว่าเวชยันตราชรถ นี่ เป๋นกษัตริย์แห่งเทพเทวดาโล มีคนขับรถจื้อว่ามาตุลี นี่ มีจ๊าง จื้อว่าหยัง เอราวัณ นี่ จ๊างทรง มีม้าทรง จื้อว่า อุชัยชลบ นี่ก็หาจ๊างทรงบ่นี่ ม้าทรงเหมือนม้านะ ถ้าจ๊างนี่จื้อเอราวัณ ถ้าม้านี่อุชัยชลบ นะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง คนขับรถเปิ้นจื้อว่ามาตุลี นี่ เนี่ยนะ ตี้เปิ้นจะฮ้องฮ่ำหานะ ขอพญาอินตา ต๋นเป๋นเจ้า นำจิตวิญญาณ ตันเจ้าขึ้นสู่สวรรค์หนอ เมืองบน นี่ ตี้เปิ้นฮ่ำฮ้องหาโล เนี่ย พญาอินทร์เนี่ยเป๋นผู้มีฤทธิ์ดู เป๋นเจ้าแห่งเทวดา บ่ใจ้สะน้อยกะโล ศรัทธาบรรดาป้อแม่ปี้น้อง คนตี้จะมาเกิดเป๋นเตวบุตรเตวดา จะมาเกิดเป๋นพระอินทร์ได้นี่ โอ้โธ่ ต้องมีคุณสมบัติตวยกั๋นกี่อย่าง ศรัทธาตังหลาย เจ็ดประก๋านกะโล โอ้โธ่ สมัยแต่ก่อนนี่ เปิ้นเล่าเถิงต๋ำนานต๋อนตี้พระอินทร์ขึ้นไปเสวยราชย์ นี่เฮาก็ได้หันก่อ ตี้เปิ้นเดือนจี๋ปี๋ใหม่ เปิ้นว่า เล่าหื้อฟัง ลมปี๋เก่ากับลมปี๋ใหม่จะมาตี๋กั๋น ของคนเปิ้นก็ว่าพญาอินทร์กับอสุรเตวดานี่ เปิ้นจะมาฮบกั๋น เป๋นฟ้าฮ้องฟ้าคาง เป๋นฝนเป๋นลม เดือนเจ็ดออกไป เดือนแปดเดือนเก้าเข้ามานั่นน่ะ หื้อระวังหื้อดี เตวดาจะยกทัพมาฮบกั๋น ระหว่างเตวดาอสุรเตวดานี่ กับฝ่ายสักกะเตวดานี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นก็อู้ฟังลูกคนเก่า เฮาไปถามเปิ้นมา เล่าหื้อฟังนี่ สมัยแม่พระอินทร์ขึ้นเสวยราชย์ เป๋นต้าวราชเตวาใหม่ๆ บนสวรรค์เปิ้นก็มีเตวดาฝ่ายเก่าอยู่หั้นแล้ว ก็ต้อนฮับกั๋น เอาเหล้ามาสู่กั๋นแหละ นี่ ศรัทธาตังหลาย เหล้านี่เป๋นเหตุสังเกตได้ บ่ใจ้กะสมัยเดียวนะ เอาไปผ่อละ ในติ๊กต็อก ในเฟซบุ๊ก ในยูทูบ หันก่อ บางเตื้อบางครั้งกิ๋นเหล้าเข้าไปมีปัญหากั๋น ชกต่อย นะ บางพ่องกิ๋นเข้าไปบ่ชกบ่ต่อยใผแต๊ๆ เมาหากเลี้ยหากเลี้ยน เป๋นอ๊อกเป๋นเอะ หลับฮู้เนื้อฮู้คิงก็มี อันนี้ก็เช่นเดียวกั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง เตวดาฝ่ายเก่าก็ต้อนฮับเตวดาฝ่ายใหม่ เอาเหล้ามาสู่กั๋น มาเว้ย มา มากั๋นเร็วๆ มากิ๋นด้วยกั๋นเร็วๆ โต้ เตวดาฝ่ายใหม่ก็เข้าไป ไม่เป็นไร เราจะรับประทานกับท่านเอง เนี่ยก้า เนาะ โต้ เอา มากั๋นถอก เอา ยก ไม่เป็นไร เราก็กินไปตามนั้น เอา ยกกู ยกมึง ยกกู ยกมึง ยก ฝ่ายเตวดาฝ่ายใหม่เปิ้นฮู้ ยังว่าเนาะ เปิ้นก็ผ่อแล้ว เปิ้นก็บ่กิ๋นนักปานนั้น เตวดาฝ่ายเก่าก็เอาติ๊กติ๊ก ก็เต้าสักบึดก็ฟ้อนรำต๋ำเต้น เดิ็กเข้าเดิ็กก็ก่อนจะลา ขอกำสัญญาสักหน่อยเต๊อะ เมา ลืมคิงไง หลับเหียเฟ้อเหียเฟิ้น เต้า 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 เมียสะโลงสะเลิง ขะจุ๋มขะจุ๋ม เหียเป๊อะเหียเฟิ้น หมดหมู่เตวดาฝ่ายใหม่ เต้า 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 ปากั๋นมาผ่อเหียนะ ฮ้องกั๋นมา มานี่ มานี่ มาผ่อเหียก่อน เนี่ย อันก็กิ๋นเหล้าแล้วมันเป๋นจาเอี้ย นี่ เพราะฉะนั้น ปากั๋นเยียะอย่างใด ไป ก๋ำแข้ง เตวดาฝ่ายเก่า เยียะจะได้ปู๊น โจ่งลงปู๊น นี่ หื้อไปอยู่ปื้นเขาพระสุเมรุ ไปอยู่ปื้นเขาสิเนรุราชบรรพตปู๊นไป เอา จ้วยกั๋น หนึ่ง สอง สาม ก๋ำแข้งก็วื่น แล้วก็วื่น เต้า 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 เตวดาฝ่ายเก่าตกลงจากสวรรค์จั๊นฟ้าปู๊น ไปตกอยู่ซอกเขาพระสุเมรุปู๊น อยู่จั๊นอันนี้ลุ่มปู๊น โอ้โต้ กูก็อยู่ตะวนจะดี มันก็ยังมาเยียะกูล้ำมาเยียะกูเหลือ โต้ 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 สมัยแต่ก่อนโล ต้าวตี้เปิ้นอยู่ชั้นอยู่เตวดาฝ่ายเก่าฮ้องว่า มีพญาของเปิ้นก็เรียกว่าท้าวเวปจิตติ นี่ ต๋ามในศาสนาพุทธเฮานะ ฮ้องว่าท้าวเวปจิตติ ก็โดนอย่างหมู่บรรดาต้าวสักกะเตวราชเนี่ย ตี้เกิดเป๋นมัคคะมานพเนี่ย ขึ้นไปอยู่บนสวรรค์ก็ยังว่านั่นน่ะ สะดุ้งตื่นมา มันจะปาดโต้ มึงปฏิวัติกูเหียแล้วกา รัฐประหาร เตวดาฝ่ายเก่า โต้ ตกอยู่ปู๊น โอ้โต้ ซอกเขาพระสุเมรุปู๊น เนี่ย ก็เลยเป๋นต๋ำนานตี้เปิ้นเล่าว่า ถ้าว่าดอกมันยังฮุบนสวรรค์น่ะ บานนี่ บานไม่ได้ ลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย เปิ้นว่ามันจะบานช่วงเดือนเจ็ดเดือนแปดเนี่ย ถ้าเป๋นโลกมนุษย์เฮานี่ ก็คือช่วงยังปี๋ใหม่เฮาเนี่ย เฮาลองกึ๊ดผ่อเต๊อะ หน้าแล้งนี่ดอกยังจะบานอยู่หลายดอก บ่ว่าจะเป๋นดอกบาน ดอกแพะ ดอกป่า ดอกงาม ดอกงาม พ่องก็บานมาแล้วปุ๊บ ก็พ่องก็บาน ตั๋วเป๋นปิ๊ดก็ใค่บาน แต่เปิ้นอยู่บานบ่เตี้ย คนไปก๋ายคันยุบๆ หยาบๆ ก็มี นั่นก็บางบาน บางอันมาบานมันก็หอม หอม เนี่ยคืนเสียมหอม โต้ บางคนก็ไปสาบกิ๋นกำเจเปิ้น โต้ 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 ดอกนี่เหม็นแต๊เหม็นว่า ตุ๊เอาสิขว้างเนี่ย หยังแม่สาบบ่ได้ ก็ตั๋วสาบได้ เปิ้นสาบได้อะ มันหอมอยู่นะ แต่นะ บางคนก็สาบจะได้ ดอกส่วนมากจะบานหน้าแล้ง ขนาดดอกเข็ดเก๊านี่ เฮาก็ได้ยินก่อน อยู่บนในซอนี่ หนามเข็ดเก๊าก็ไปจ่องหางแมวโพงเนี่ย ดอกนี่เฮาลองกึ๊ดผ่อเต๊อะ หอม มีส่วนหอม มีหั้นเตื้อนึ่ง วัดเฮานี่มาปลูกก่อนหน้าเนี่ย ก่อนเดือนปี๋ใหม่เนี่ย ปรากฏว่ามันออกดอกหอม ดอกเข็ดเก๊านี่นะ โอ้ เนี่ย ศรัทธาตังหลาย หน้าเนี่ย ดอกยังจะหอมอยู่หลายอย่าง ดอกจะบานอยู่หลายอย่าง บนสวรรค์ก็เช่นเดียวกั๋น หอม เวลานั้น ต้าวเวปจิตติ ยกทัพเอาหมู่หลีปุนโยธาเสนาหลีอามาตย์ เต้อขึ้นไปบุกทวงเอาสวรรค์คืนโลดเนี่ย ได้เป๋นฝนตกฟ้าฮ้องตึ้งติ้ง ตึ้งติ้ง ขะลึ่ง ขะลึ่ง เพราะอาวุธของพระอินทร์คือสายฟ้าหรอ เต้อ ตังลุ่มก็ยกขึ้นไป ตังบนก็ยกลงมา ต่างฝ่ายบางเตื้อก็เตวดาเสียทีก็มีนะ ต้าวเวปจิตติ อสุรเตวดานี่ เนี่ยหยังในฮ้องว่าอสุรนี่ อู้มาย้อนมาตี้นี่ก่อน เนี่ยหยังในฮ้องว่าอสุร อสุรก็ตั้งแต่ตี้โดนกิ๋นเหล้าเมานั่น โอ้โธ่ โดนไล่มาอยู่ปื้นก้นตูเว้ย เนี่ยจะได้ กูก็ย้อนกิ๋นเหล้านักกะ เนี่ยจะได้กำนัน สั่งเสนาอามาตย์ ลูกน้องบริวาร หื้อตั้งแต่นี้ไปเฮาเปลี่ยนจื้อ นี่ หื้อเป๋นอสุรเทวดาหมด เพราะว่าเฮาจ๋ำกิ๋นเหล้า นับตั้งแต่นี้เป๋นต้นไป บ่ใจ้อสูรตี้เป๋นลักษณะตี้เป๋นยักษ์ เป๋นเยน เป๋นเสพ เป๋นสิ่งนั้น บ่ใจ้ลูก อสุรนี่คือว่าปุคคละเทวดาตี้บ่กิ๋นเหล้าแหมต่อไป เนี่ย ท้าวเวปจิตตินี่นะ บอกลูกน้องเลย ตั้งแต่นี้ไปเฮาจ๋ำกิ๋นเหล้า ตี้เฮาตกมาอยู่นี่ก็ย้อนกิ๋นเหล้านั่นเนาะ ตั้งแต่นี้ไปเฮาจะจื้อว่าอสุรเทวดา เหมือนกั๋นหมดตี้อยู่นี่นี่ เป๋นเตวดาอยู่จั้นปื้นนี่ ไป เฮาขึ้นไป วันนี้ ไปบุก ไปตี๋ ไปเอาคือทวงเอาสวรรค์ขึ้นฟ้าแมบ เมี้ยตั้ง เมี้ยตั้งกับเตวดาขึ้นไปละโล เตวดาชุดเก่ากับเตวดาชุดใหม่ฮบกั๋นนะกะ บางเตื้อบางครั้งต้าวสักกะเตวราชได้เสียทีก็มีนะ ศรัทธาตังหลาย โอ้โธ่ ต้าวเวปจิตติยกทัพตี๋วุ่นวุ่นวุ่น กุมก๋ำแปงเมืองเตวดามันก็มี เต้อต๋ายละกู สู้กั๋นวะวุ่นไป ฟ้าแมบเมี้ยมะเมี้ยมะ เต้งตั้งตั้งเต้ง ลุ่มกั๋นยิงนั่น โอ้ ไปปึ้ง บน อันนี้ปรากฏยิงน่ะ เลยฮ้องว่าไอ้สวนยิงน่ะ กำเก่าเฮาได้ยินก่อ นะ อสุร หรือว่าอสูร อสูรยิงน่ะนะ เนี่ย แต่เฮาลองกึ๊ดว่าของหมู่นี้มันก็อาจจะ มันจะเป๋นหยังนำฮู้ ถ้าว่าฟ้าผ่าเนี่ย มันจะเอาตังบนลง เฮาเกยได้ยินก่อ แต่ถ้าว่าไอ้สวนยิงนี่เล็งตั้งแต่ตังลุ่มขึ้นดิน แต่เฮาก็บ่เกยได้ยินตี้ไหนกำเตื้อ แต่นักวิทยาศาสตร์ก็ต๋าม นักวิชาก๋านปัจจุบันเชิงยุคสมัยใหม่นี่ก็เปิ้นก็ยืนยันว่าบ่มี ดินจะผ่าขึ้นไปตังบนนี่ แต่เฮาไปถามหมู่คนเฒ่าคนแก่ แต่ตุ๊เจ้าก็เกยปะเกยปบอยู่เตื้อนึ่ง เหตุก๋ารณ์นี่เกิดขึ้น ณ บ้านหมู่ 6 บ้านเมืองของอาตมาภาพเนี่ย ในตำบลแม่สุกเนี่ย อันนั้นผ่าเก๊าไม้ ปรากฏว่า โต้ เฮาเป๋นละอ่อนไปผ่อ ตึงสาบกิ๋นนี่ ตึงยังผ่าต้นหมากเนาะ สาบกิ๋นนี่ ตึงสาบกิ๋นยังนาบเนี่ย เหมือนกับดินปืน เหมือนกับเผาเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง ต้นไม้นะ อันนั้นฟ้าผ่าเนี่ย แตกตั้งแต่ตังบนลงมา นี่แตกตั้งแต่ตังบนลงมา เป๋นต้นหมาก แหล่งคบได้เกิ่งพอดี นี่ ส่วนสองส่วนนี่แตก อ้าออกมาได้เกิ่งพอดี สมมาตรมันได้กั๋นพอดี เฮาปรากฏว่า โอ้ ก็แสดงว่าจัดปิ๊ดเอาละ ต้นไม้ต้นตอกตี้อยู่รอบข้างเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จะมีฮอยเหมือนกับโดนกระแทก เปียกเก๊าม่วง ปืดออกไป เหมือนกับใผเอามีดเข้าฟันเนี่ย นี่ บางคนเปิ้นไปเหมือนกั๋น คนเฒ่าแก่ไปเซาะหา เซาะหาหยัง เซาะหาลูก หยังกะ เซาะหาปืนไอ้สวน อี้โล เซาะหา หยังกะ เสียมพญาอินทร์ เอ้ เปิ้นหุมว่าจะนี่โล เซาะหาเสียมพญาอินทร์นี่ เฮาก็ไปก็เซาะ เปิ้นเอาไปลอน มั่วกูเสียม เสียมของกูฟอก่อน เปิ้นฟอกูก็ฟอ รายก๋านก็ เออ ละอ่อนอย่า เฮาก็ไปหันใส่ ปรากฏว่ามันไหม้ไปแต๊ แม้แต่ฮี่ผักตี้อยู่ใก้ๆ หั้นน่ะ กู้สิ่งกู้อย่าง เหมือนกับยกจากแผ่นดินขึ้นมาเนี่ย หลักตี้เปิ้นปักลงไปน่ะ เหมือนกับยกขึ้นมา เหมือนถอนขึ้นมาหน่อยนึ่ง พ่องกับว่ามันเป๋นแต่แฮงของฟ้าตี้มันสะท้อนลงต้นไม้น่ะ น่ะ มันเยียะหื้อดินปืดขึ้น แต่อันนี้เฮายังแหม หันเป๋นแหมอย่างนึ่ง แต่ตี้ว่าลุกตังดินขึ้นมาเนี่ย ศรัทธาตังหลาย อันนี้มีแต๊ เจริญพรครับ น้องนัท อ่อนโร ฟังอยู่เมืองศพกว่าปู้นก่อน เจริญพร วันนี้ก็ได้ ช่วงระยะเวลาตี้ผ่านมานี่หลายอาทิตย์นะ มันจะเป๋นเดือนป๋าย 2 เดือนมาเนี่ยก็ โน้ตบุ๊กบ่ดี ก็ใจ๊ในก๋านออกรายก๋าน ออกอากาศตางเฟซบุ๊กมาตลอดนะ ก็ใจ๊น้องนัทเนี่ยนะ เป๋นผู้ดูแลหื้อ เจริญพรเน่อ วันนี้เปิ้นอยู่ปู้นก่อน อยู่เมืองศพปราบ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เป๋นเบื้องหลังแหมคนนึ่งเนาะ ตี้ได้อยู่เบื้องหลังของก๋านตี้เฮาได้ฟังวิทยุ FM 106.50 นี่นะ นี่ก็เป๋นเบื้องหลังแหมอันนึ่ง ผู้ปิดทองหลังพระ ถ้าบ่มีเปิ้นนี่เฮาก็จะยุ่งเหมือนกั๋นละ เนี่ย ศรัทธาตังหลาย อันตี้เฮาไปหันปรากฏแหมตี้นึ่ง อันนี้ไปถอนละ เหตุเกิดเมินละ อันนี้ยิงตังลุ่มขึ้น เป๋นเฮียนเก่าของเปิ้น เปิ้นถอนมาจะเตะละ เปิ้นว่าไม้ตี้เปิ้นปกเฮียนขึ้นมานี่ได้เมินนานได้ เปิ้นปกเดือน 6 อะ มาเถิงเดือน 7 เนี่ย เมียไอ้สวนยิง แต่อันนี้แตกตังลุ่มขึ้นเฮ้ย เสาเฮียนประมาณ 20 ปลายกว่าต้นเนี่ยก่ะ แตกตังลุ่มหมดกู้ต้น เฮาแปลกก่อ นี่ เฮาก็ เฮาก่ำลังหันไป คือหัน เฮาก็เป๋นตุ๊เจ้า เฮาก็ไปถอน เปิ้นถอน เฮาไปหัน ไปหันเสีย อันนี้ก็เป๋นตี้แปลกเหมือนกั๋น เพราะมันแตกตังลุ่มขึ้น นี่ แตกตังลุ่มขึ้นบน มีฮูไปหมดเลยนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ไปกู้ตี้กู้ตาง ไม้ตี้มันจะไหม้ลับเข้าไปหมดอะ ตี้เปิ้นตอกหัวเสา ตี้เปิ้นเอาเสาเข้าต่อกั๋น ตี้เป๋นเสาไม้เนี่ย มันผดขึ้นไปหมดหอ เฮาก็ เอ๊ะ เป๋นตี้น่าแปลก อันเนี้ยก็เป๋นตั๋วแหมตั๋วนึ่ง ตี้เฮามาหันแล้ว เฮาไปถามคนเก่า เปิ้นว่า ไอ้สวนยิง แต่ตุ๊เอาไปอู้กับบรรดานักวิชาก๋านตี้เป๋นเปื้อนตวยกั๋นเนี่ย เปิ้นว่ามันมีตุ๊ บ่มี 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 ดินผ่า ผมก็ได้ยินกับเดียว ผ้าผ่านี่มี ดินผ่าเข้าไปนี่บ่มี นี่โล แต่เฮาหันนี่หันแต๊ แล้วเฮาก็มากึ๊ดในใจ๋ เอ๊ะ อันตี้กูหันมันเป๋นหยังบ่า นี่ เสามันแตกตังลุ่มขึ้นหมดโล อันนี้คนเก่า ปัจจุบันนี่เปิ้นก็ยังมีอยู่ คนตี้ไปหันตวยกั๋น เหตุก๋ารณ์เฮานั้นถอน เปิ้นหลายคนก็ยังมีชีวิตอยู่ น่ะ เปิ้นก็อู้ว่าเป๋นไอ้สวนยิง นี่โล เนี่ย ศรัทธาตังหลาย ก็เป๋นต๋ำนานตี้ว่า พระอินทร์ อสุรเทวา กับท้าวสักกะเทวาเนี่ย น่ะ อันมีฝ่ายเทวดาเบื้องบนเนี่ย ก็มีท้าวสักกะเป๋นผู้นำลอ ฝ่ายเทวดา อสุรเทวดาก็มีท้าวเวปจิตติ เป๋นผู้นำลอ ฮบกั๋น เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แต่ก๋านฮบกั๋นของเทวดาเนี่ย ของท้าวเวปจิตติก็ต๋าม ของท้าวสักกะเทวราชนี่ก็ต๋าม เต้าตี้ปรากฏขึ้นมานี่ บ่ใจ้ว่ามีก้าก๋านฮบทัพจับศึกอย่างเดียวนะ บ่ใจ้มีก้าก๋านฮบทัพยกทัพไปตี๋ไปต่อยไปบุกไปยำ ไปค่ำไปเขกั๋นอย่างเดียว บ่ใจ้ ยังมีอยู่ถามตอบปัญหา นี่ ในก๋านเปิ้นฮ้องว่าหยังกะ โต้วาที แหม หันมาขึ้นบอกเลย นี่ ในก๋านโต้วาทีของเทวดาก็มีนะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ในก๋านโต้วาทีของเทวดาก็มี เด้ กำว่าเทวะสุรสงครามเนี่ย มันบ่ใจ้ว่ามีก้าก๋านฮบทัพอย่างเดียว ยังมีก๋านโต้วาทีอยู่ นี่ ในสุภาษิตยสูตรตี้ 5 อันนี้ได้เล่าไว้ ระหว่างท้าวสักกะเทวราช เทวดาฝ่ายจั๊นฟ้า กับอสุรเทวาเวปจิตติ ฝ่ายเทวดาอันเก่า ได้โต้วาทีกั๋น ต๋อนนั้นเทวดาตึงสองฝ่ายลอนั่งส่องหน้ากั๋นโล โอ้โห เฮาก็บ่ได้หันนะ อู้ม่วนได้ ท้าวเวปจิตติเนี่ยโต้ ฝ่ายอสุรเทวดาลอ เทวดานี่บอกเลย บอกเลย ท่านจงเป็นผู้ถามเรามาก่อนเถิด ให้ท่านเป็นผู้ตั้งญัตติเรามาก่อนเถิด เอาโต้ เอาเทวบุตรเทวดาตึงหมดตึงมวลเป๋นกรรมก๋านโล เอาโต้ ตั้งกั๋นสองฝ่าย ฝ่ายเทวดาฝ่ายเก่า ฝ่ายเทวดาฝ่ายใหม่ก็นั่งตวยกั๋นเลยกะ ท้าวสักกะเทวราชก็บอก ไม่เป็นไร ท่านเป็นเทวดาก่อน ให้ท่านถามเรามา ให้ท่านตั้งขึ้นมาก่อนเถิด เอาโต้ ท้าวเวปจิตติตั้งขึ้นมาครั้งแรกนั่นโต้ อันนี้เดี๋ยวก็ใก้ ถ้ามีเวลานัก เฮาก็มาอู้กั๋นกำนึ่ง เฮาเว้นเป๋นชั่วโมงหน้าเนาะ นี่ เทวสุรสงคราม ในฝ่ายอันนี้นี่ ในฝ่ายถามตอบกั๋นนี่ เนี่ย ศรัทธาตังหลาย ก็ฟังกั๋นตอบกั๋นตอบเนี่ย แต่จะมีผล ใผจะแพ้ ใผจะชนะ เดี๋ยววันหน้าจะมาอู้กั๋น วันนี้เฮาเอาตึกเต้าอี้ วันนี้อู้เรื่องก๋ำเนิดพระอินทร์นี่ก่อนเนาะ นี่ผายพูดเท่านี้ ปุคคละบุคคลใดก็ต๋ามนะ เปิ้นว่า ถ้าว่ามีบุญได้จะไปเกิดเป๋นเตวดา ได้จะเกิดเป๋นพระอินทร์ ได้จะไปเกิดเป๋นจอมเทพเตวดาเนี่ย โอ้ มันบ่ใจ้สะน้อยโล ศรัทธาตังหลาย ต้องประกอบด้วยหยัง เปิ้นฮ้องว่า วัตบท มีอยู่ด้วยกั๋นเจ็ดประก๋าน บ่ใจ้สะน้อยเน่อ อย่างตุ๊เขก็จะได้เป๋นตวยเปิ้น เอาได้เป๋นตวยเปิ้นแล้วโห นึ่ง เปิ้นฮ้องว่าจะใด ศรัทธาตังหลาย ใผว่าจะเยียะได้พ่อง อ้อ มีอยู่กั๋นเจ็ดประก๋านนะ นี่ ศรัทธาตังหลาย ลำดับตี้นึ่ง เฮาพึงเลี้ยงดูบิดามารดา นี่ หื้อเปิงใจ๋ หื้อเปิงเลี้ยงดูบิดามารดาของเฮาไปตลอดชีวิต นี่ นี่ หลายคนนี่เยียะได้ละ แม่นก่อ เลี้ยงดูป้อแม่นี่ก็เป๋นนึ่งนะ ของสัตตบุรุษนี่ เป๋นหลักคุณธรรม คุณธรรมนึ่ง ตี้จะได้หื้อเยียะหื้อเฮาได้ไปเกิดเป๋นเตวบุตรเตวดา เจริญพรสวัสดีน็อต เจริญพรสวัสดีนะ ไป วันนี้ได้มาปะมาปุ๊บกั๋น ตี้เปิ้นตั๊กเข้ามา ผมก็ตั๊กตอบเอาเน่อ นี่ เลี้ยงดูบิดรมารดา นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง คนใดก็ต๋ามเลี้ยงดูบิดรมารดานี่ ก็มีคุณสมบัติได้นึ่งละ ตี้จะได้ไปเกิดเป๋นพญาอินทร์นี่ เฮาไปฟังในธรรมเนียม แต่คนตี้บ่เลี้ยงมันก็ตึงมี แม่นก่อ ลูกกี่คนแม่ทนเลี้ยงได้ แม้แต่กระทั่งกำแหล่ก็ยังมี แม่นก่อ ขึ้นชื่อว่าพ่อ ขึ้นชื่อว่าแม่ นี่ เดี๋ยวไปหยัง เดี๋ยวมานาเก็บประวัติลุ้น ข้าทำแลของภาคกลาง เปิ้นเตศน์ออกมา เปิ้นก็ยังมี คนตี้บ่เลี้ยงป้อเลี้ยงแม่ แม้แต่กำธรรมคนเมืองเฮาก็ยังมี แม่นก่อ ลูกสามลูกสี่ป้อแม่เลี้ยงไว้ ฮัลโหล เจริญพรเน่อ เจ้า ได้ยินชัดดีก่อแม่ยาย โอ้ ชัดเจนจัดดี ใค่ตี้นี่กำเน่อ แม่หยัง เร็วล้ำไป เออ ว่าเวยไปกะ เดี๋ยวจะเอาจากกว่าเก่าสักหน่อยเนาะ นั่นน่ะว่าเวย ฟังบ่ตัน เออ อันนั้น อันนั้นปุ๊บ เอาแหมมะ บ่ฮู้สักกำ ขอจ้าอย่าน้อยได้ก่อ ได้กา เดี๋ยวจะเอาจ้า จ้า เอาเน่อแม่ยายเน่อ เจ้า เจริญ มันเอาเนี่ย มันฟังบ่ตัน เออ เจริญพร ตี้โทรมาตั๊กมาบอกกั๋นเน่อแม่ยายเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ เจ้า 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 สาธุ สำเนียงเหมียงเจโฮม บางเตื้อ บางครั้ง มันเวยไปหน่อย ขอสุมมอบ ขอสุมมา ขออภัยกับญาติโยมตี้ฟังกั๋นไปเต๊อะเน่อ ได้ก็โทรตั๊กเข้ามา อันนี้ก็แม่ยายแก้ว บ้านกาดโป่ง ลูกเจริญพร ฟังอยู่เน่อ เอ้ย ได้ยินชัดดีก่อวันนี้ เมินน่ะนะ บ่ได้โทรหา นั่นน่ะกา หายก็กั๋นไปจัดเมิน เออ ชัดดีวันนี้อะ เออ สาธุ สาธุ เออ ปี๋ใหม่ก็จะเสี้ยงแล้ว ก่ำลังได้โทร นั่นน่ะ อันนาวันต๋าได้ปะกั๋นแหมใหม่เน่อ เป๋นก๋ำลังใจ๋เน่อ อยู่ดีมีสุขเหมือนกั๋น สาธุ สาธุ แม่ยายน้อยตาโท เจ้า แม่ก็ สิ้นเดือนนี่แม่จะได้ศูนย์ ได้ 80 แล้วอะ โอ้ จะ 80 แล้วกา เจ้า โอ้ สาธุ อันอายุมั่นยืนยาวเน่อ มันเต๋มเจ๊เก้าเดือนนี่แล้ว เต๋มตะวา โอ้ เต๋มตะวา เอ๊ะ เออ 27 เมษา เออ เออ สุขสันต์วันเกิดเน่อ Happy birthday to you เออ จ้ะ สาธุ สาธุ เป๋นก๋ำลังใจ๋ สาธุ สาธุ อยู่ดีมีสุขเน่อ นั่น ขอสุมมอบ ขอสุมมา ขออภัย ตะกี้โทรศัพท์ตก ฮัลโหล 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 เจริญพร อันนี้แม่หยังหา ก็แม่หญิงอุ่น แม่บัวไข เออ แม่บัวไข เจริญพร ได้ เปิดไฟอ่ะ มืด ฮะ ผ่อตางเฟซบุ๊กแหละ เปิดไฟมืด ผ่อมืดนี่ เออ เดี๋ยวจะเปิดไฟหื้อเน่อ พอดีหยังกะ ผ่อเฟซบุ๊กก็มืดคือ เออ แหละ สาธุ เดี๋ยวจะเปิดไฟเน่อ เจริญพร ไอ้โยมแม่บัวไขเนาะ สาธุ พ่อแม่แก้วใค่ หัวติ๊กๆ มาเจ้า กึ๊ดเถิงบ่ไผกิ๋นเนาะ ฝากคือแม่แก้วตวยเนาะ เออ บอกว่าแม่น้อยตวย กึ๊ดเถิง เออ แม่แก้ว แม่น้อย เดี๋ยวบ่ไก๋ ต๋อนนี้ตุ๊โทรเข้ามา อู้จ๋าปราศรัยกั๋นนี่เน่อ สาธุ เจ้า อี้หนาวอาจ๋ารย์เนาะ สาธุ ไปไหน สาธุ ได้ยินออกเลย โอ้ วางนี่ก็อย่าว่าติดเลย ติดงานหลายอย่าง เจ้า สาธุ สาธุ สาธุเจ้า อ่ะ ญาติโยม ต๋อนนี้ก็หลายผู้หลายท่าน เปิ้นก็โทรเข้ามาเนาะ ก็อู้จ๋ากั๋นต๋ามภาษา น่ะ คนฮู้จัก ตี้เปิ้นได้ฟังรายก๋านเข้ามา ในวันนี้ น่ะ ตัง เฮาก็ได้อู้กั๋นมาเถิง น่ะ ไปไหนล่ะ แหมหน่อยลืมแล้วนะ ลักษณะของปุคคละบุคคลตี้จะได้เกิดเป๋นเตวบุตร ตี้จะได้เกิดเป๋นเตวดา ตี้ว่าคุณสมบัติเถิงพร้อม ได้เติงเป๋นพระอินทร์ นี่ เดี๋ยวขออนุญาตนะครับ มา ขอเปิดไฟกำนึ่ง มาละ ลักษณะปุคคละบุคคลนะครับ ตี้เฮาจะได้เกิดพระอินทร์ อันดับแรกคือข้อแรกตี้พวกเฮาว่าสัตตบุรุษเนี่ย อันดับแรกคือหยัง ศรัทธาตังหลาย นะ เปิงเลี้ยงผ่อ เลี้ยงดูผ่อเผ่าบิดรมารดาไปตลอดชีวิต เนี่ย เฮามาผ่อตะกี้ตุ๊เจ้าได้อู้ฟัง แล้วจักจะมีแต๊ก่อ แน่นแต๊นะ บางคนได้เลี้ยงป้อเลี้ยงแม่ บางคนก็บ่ได้เลี้ยงเลยก็มี ทั้งๆ ก็เป๋นลูกป้อเดียวกั๋น แม่เดียวกั๋น บ้านก็ไก๋กั๋น บางพ่องบ่ได้เลี้ยงด้วยทรัพย์ บ่ได้เลี้ยงด้วยสิน บ่ได้เลี้ยงด้วยสิ่งด้วยของ เนี่ย ก็ส่งอยู่ไก๋ไปเหีย เฮียนหนังสือเก่ง มีผญาปัญญา ก็ยังว่าละ เจริญพร ได้แจ้งแล้วแหละ อันนี้ลูกแม่บัวไข บ่ตักมาบอกละ ได้หันแล้วเนาะ น่ะ ตะกี้อยู่บ้าน คนใดถ้าผ่อตางเฟซบุ๊กไลฟ์เนาะ ของอาตมาภาพ เฮาก็จะได้หันหน้าได้หันต๋า ถ้าคนใดได้ฟังก็ตางวิทยุ ก็ยังว่า ก็ได้ยินก็เสียงเนาะ วันนี้เฮาก็เอามานี่สองอย่าง มื้อนึ่งท่านอาจ๋ารย์เสน่ห์กาหลงก็จะออกอย่างกั๋นเนี่ย เนี่ยนะครับ ญาติโยม เลี้ยงดูป้อแม่ อันนี้ก็เป๋นอันนึ่งโล ศรัทธาตังหลาย โอ้ ยามเปิ้นแก่เปิ้นเฒ่าก็จ๋ากั๋นดู บางผู้บางท่านร่ำรวยแต๊ๆ มีเงินมีทอง ทรัพย์สินสิ่งของเป๋นเพียงเศษประดุจจะดังเศรษฐี ยังว่านะ เวลาจะเลี้ยงป้อเลี้ยงแม่ก่ำใค่มี มีอยู่เตื้อนึ่ง ตุ๊เจ้าก็ไปหันแม่ออกคนนึ่ง โอ้ ลูกเปิ้นร่ำเปิ้นรวยเปิ้นมั่งเปิ้นมี ก็ยังว่านะ แต่บ่ได้อยู่แต่แม่เนาะ ส่งไปอยู่โฮงบาล เฮาเปิ้นดีเอ็นดู อันเดียวไปแอ่วหา ไห้ หันลูกเปิ้นมาแอ่วหา ไห้ ลูกรวมได้อยู่ แต่ยังว่าลูกเขาก็จ้างหมอดูแลหมด จ้างนางพยาบาลดูแลหมด แต่ก็ตึงยังว่าน่ะ ศรัทธา จะดูแลดีปานใดก็ต๋าม มันบ่ใจ้ลูกตั๋วหรอก โอ้ ไปแอ่วหาบ่ได้ก็ไห้นะ เป๋นได้พ่อง โอ้ ก็เป๋นหยังอยู่ใก้หมอนี่ เป๋นหยังหรอกแก เอ้ย ได้ใก้หมอแก ได้หันหน้าลูกแน่เจ้า เออ เป๋นหยังได้เข้ามาก็ตึงมา เอ้ย ว่าจะมา จะมา เอ้ย บ่ฮู้ บ้านมัน เอาก็หันไป ไปไปมาจะลู่ไห้ตวยเนี่ยนะ เนี่ย เอาลองก็บ่เต๊อะ เลี้ยงดูป้อแม่ บิดรมารดา อันนี้ก็เป๋นอันนึ่ง ตี้หยังนะ เปิ้นว่า เป๋นคุณสมบัติสมบัตินึ่ง ตี้เฮาจะได้เกิดเป๋นเจ้า เป๋นตั๋วจักร เป๋นจุง เป๋นตั๋วหนุนตั๋วนำ หื้อได้ไปเกิดเป๋นพระอินทร์ได้ อันตี้สอง นี่ พึงประพฤติอ่อนน้อมต่อผู้ใหญ่ นี่ ในตระกูลจ๋นตลอดชีวิต อันนี้ก็เปิ้นปึงตี้ดีๆ โลด ประพฤติอ่อนน้อมอ่อนก้อมต่อคนหลักคนใหญ่ อันนี้ก็เป๋นสิ่งตี้เปิ้นฮ้องว่าหยัง ศรัทธาตังหลาย กิริยามารยาทงดงาม บางผู้บางต้าน อู้ งามหน้าต๋าบ่ได้อะเจ้า ยามอู้แต่คนตังนอกนี่อู้จัดดี สวัสดีเจ้า เป๋นใดพ่องเจ้า วันนี้นะเจ้า เจิญเข้ามานั่งตังในเลยเจ้า อู้จัดดี ยามอู้กับคนใหญ่ในตระกูล บ่ว่าจะเป๋นใผก็ต๋าม เป๋นป้อเป๋นแม่ เป๋นป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ ญาติปี้น้อง ก็เต้าปากอย่างคบเหล็กคบขาง นั่งอะ ไปจัดก๋านแหละ เอ็กเซปเปิ้นเป๋นมังเป๋นตุ้ย เนี่ย ศรัทธาตังหลาย ถ้า อสมควรเน่อ ครับ ฟังอยู่ตลกดีเนาะ ได้ยิน เขาเลิกโก้เนี่ย เทวดาเนี่ยมันลงมาเดือนเจ็ดเดือนแปดแล้วเนาะ เนี่ย เนี่ย ตี้ว่าฟ้าฮ้องนี่มีจริงแต๊ครับ ผมว่านะ ครับ ถ้าว่ามันเป๋นปูนมันจะแตกก่อฮะ ฮะ ก็นั่นน่ะแฮะ ถ้ามันเป๋นปูน ฮะ ก็นั่นน่ะก้า มันมีน่ะเนาะ ปอสมควรเนาะ คนสมัยเดียวว่ามันมี เนี่ย เออ มันแตกแต๊นะครับ แต่คนสมัยนั้น ไม้ฟ้าผ่านี่มาแป๋งนั่นได้ดีครับ แม่นเนาะ แม่นเนาะ ไม้ฟ้าผ่านี่นะ มาแป๋งด้ามมีดจักเหมาะครับ เออ ด้ามเสียมก็ดี ด้ามขบกก็ดีครับ แป๋งซึ้งกับ หันนะ หลายคน แป๋งซึ้งแหมโล เออ ซึ้งก็ได้นะ เออ แม่นนะครับ สะเลาะซอซึ้งได้หมดอะ แม่นนะ แต่ถ้าอาจารย์ ถ้าคนใดโทรนะ ผมขอบอกว่า คือเบาวิทยุแต๊ๆ หน่อย คือเบาเลย หรือว่าปิดเลยก็ได้ ครับ มันยังเสียงโซ่ๆ ซ่าๆ อาจารย์บ่บอกเขาอะ เออ แหละ คนใหม่ๆ หมู่นั่นน่ะ คนตี้โทรตี้ว่าแบบว่าใครตะกี้อะ เออ ได้ยินโซ่ๆ ซ่าๆ ครับ มันบ่ฟังบ่ชัดเจนนะครับ ได้ยินเสียงคนชัดสักกำแหละ ครับ คือบอกเขาอย่าหวาน คือปิดวิทยุก็ได้ มันจะจ้าไป 3 นาทีครับ แค่นี้ก่อนเด้อ อาจารย์เด้อ ยายเจริญพร เจริญพร ไหว้สาครับ กำลังใจครับ เจริญพรเน่อ ปอสมควร อันนี้ก็ปอสมควรเวียงป่าเป้า กะเป๋นผู้ตี้โทรมาอู้จ๋า ทักทายกั๋นดีตลอดเวลานะ เจริญพรแม่ยายศรีเน่อ เจ้า นมัสการเจ้าพระอาจารย์ เจริญพร อาจารย์อู้จ๊าๆ หน่อยได้ ได้กา เปิ้นจะแกนเข้า มันบวยไปแหละ เจ้า สาธุ สาธุ ขอบอกขอบใจ๋ เจริญพรเน่อ ตี้โทรมาบอกกั๋น เจ้า ฮ้อนเนาะพระอาจารย์เนาะเจ้า แม่นนะ ตะเฟ่ก็ขนาดนักเหมือนกั๋น สบายดีเนาะ คุณโยมแม่ คุณโยมแม่เนาะ เจ้า ครับ สาธุ เจริญพรเน่อ สาธุ สาธุเจ้า สาธุ ตี้แล้วไปนี้ก็เขื่อนยางแม่ยายศรี เขื่อนยางเมืองลำปางนะ ก็ได้โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น สำเนียงแจ้โฮมนะ โอ้ เฒ่าขอไหว้สานะครับเน่อ ท่านพระครูอภิวัฒนวิกรมนะครับ ขอไหว้สานะครับเน่อ และจากนั้นนะก็มีสายทานน้ำใจ๋ตี้เปิ้นตั๊กเข้ามาอู้เข้ามาจ๋ากั๋นหลายผู้หลายท่านตี้โทรเข้ามาก็ดีนะ อันนี้ตะกี้ปอสมควรก็โทรเข้ามา นี่ มีแต๊นี่ เปิ้นก็ได้มายืนยันหื้อแล้วนะ เนี่ย คนสมัยมันเดียวว่ามันมี ตี้ว่าไอ้สวนยิงตี้มันยิงตั้งแต่ปื้นดินขึ้นมาเนี่ย แม้แต่เปื้อนของตุ๊ก็ยังกั๋นนะ ว่าเป๋นนักวิชาก๋ารเหมือนกั๋น แกตึงเถียงบ่หัน ข้าบ่หันกำเตี้ยดินผ่าเนี่ย แต่ฟ้าผ่านี่หัน อีโล ดินผ่านี่บ่หันก็ได้เจริญพรเน่อ เจริญพร เจริญพร น้ำใจ๋จากสายทาน นักสู้แห่งลุ่มน้ำสอย เจริญพร วันนี้ ปอสมควรก็มาคนแหมคนละ มายืนยันหื้อฟังนี่ มันมีนะ อาตมาภาพเกยหัน เกยไปถอนหมดโลด เกยไปถอนหมด เอา เปิ้นถอนธรณี ถอนขึดดู สมุหติ สมุหตา สมุหสิมมา สมุหะ เนี่ย ถิม เนี่ย ถอน เนี่ย ถอดเนี่ย เอาไปถอน ถอนแล้วปุ๊บเปิ้นเตะนะ ศรัทธาตังหลาย เตะ เตะแล้วปุ๊บไม้ เปิ้นจะเอาไปแป๋งหยังตี้ปอสมควรว่าแต๊ พ่องก็เอาไปแป๋งซึ้ง พ่องก็เอาไปแป๋งด้ามมีด แต่ไปแป๋งเฮียนแล้วบ่ได้อะ แป๋งเฮียนแหมรอบนี่บ่ได้ เปิ้นถือ เออ แป๋งตี้อยู่ตี้กิ๋นนี่บ่ได้ นี่ เพราะว่าเปิ้นฮ้องว่าไม้สากปืน เพราะมันหยัง เตวดาเปิ้นฮบกั๋นก่อนโล เออ ตึงเดียวคนเฮายิงกั๋น ลูกปืนแผดติ๊ดเข้าใส่ ถ้ามันเป๋นวัดมันเป๋นวานี่มันจะได้โล ถ้าถือเป๋นวัดเป๋นวานี่ตี้ศักดิ์สิทธิ์นะ แต่อันนี้เป๋นหอเป๋นเฮียนนี่บ่ได้สักเม็ดอะ จะเป๋นได้ไปถอนออกแงะออกหมดอะ แผ่นใดก็ต๋ามตี้โดนเข้าไป นั่น ใผหัวโทรเข้ามาเน่อ อุ้ย เมียหลุดไปเหีย สุมาเต๊อะ แหบจ้าไปหน่อย แม่บัวไขโทรเข้ามาดีแต๊ เมียหลุดไปเหีย เนี่ย ศรัทธาตังหลาย มันมีแต๊ นี่ ในวันนี้ปอสมควรก็มายืนยันหื้อฟังละ เนี่ย ศรัทธาตังหลาย นั่น เล่าไปเถิงแล้วนะ คุณสมบัติก๋านได้เกิดเป๋นพระอินทร์ เนี่ย หลุดไปยังก้า เนี่ย อันตี้สองก็คือหยัง ปึงประพฤตินอบน้อมอ่อนก้อม ต่อผู้ใหญ่ในตระกูลตลอดชีวิต นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง อู้จ๋า อันนี้ก็เป๋นนึ่งโล ศรัทธาตังหลาย อ่อนน้อมถ่อมต๋น อันนี้ก็เป๋นสอง นี่ ศรัทธาตังหลาย นะ กึ๊ดดีทำดี บ่ละยังฮีตจ๋ารีตอันแต่ก่อนเก่าเดิมมา เดือนจี๋ปี๋ใหม่ก็ไปดำหัวเหีย นี่ ศรัทธาตังหลาย ก็เป๋นก๋านแสดงความอ่อนน้อมอันนึ่งต่อคนใหญ่ในตระกูล ฟอลโล่ เดี๋ยวนี้เหลือแหม 11 นาทีอะนะ เวลาก็กิ๋นมานี่มาบ มาบ เฮาก็ยังบ่ได้เป๋นเจ็ดประก๋านกั๋นโล แต่เป๋นหยัง ถ้ามันเพียงวันนี้ก็มาต่อวันอาทิตย์หน้า นี่ ศรัทธาตังหลาย นั้นตึงแต๊ อันนี้นี่มันตึงมาตวยกั๋นเนาะ นี่ ศรัทธาตังหลาย อันตี้สามก็คือหยัง พึงอู้จ๋าอ่อนหวานตลอดชีวิต สามข้อเนี่ย เฮาลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย มันตึงมาตวยกั๋นหั้นแลโล แม่นก่อ อย่างกับตุ๊เจ้าว่าไปตะกี้ อู้กับคนอื่นจะดีหมอกใด บางเตื้อบางครั้งลืมไปอู้คนในตระกูลตั๋วเก่า อู้กับป้อ อู้กับแม่ ลืมไปปากเจ็บปากไหม้ ฮ้อนฮ้าย กิ๋นเหล็กกิ๋นขางก็มี แม่นกำแม่น แต๊กำแต๊ เพราะบางเตื้อบางทีมันก็ลืมทิ้งโล แม่นก่อ จ๋นคนมันว่าหยัง อยู่ตวยคนเฒ่าเฝ้าหม้อนรก อันนี้มันตึงกำเก่าเปิ้นว่า เพราะว่าหยัง อยู่ตวยกั๋นตึงวันตึงวันมันก็มีพ่องผิดกั๋นเถียงกั๋นเป๋นธรรมดา เพราะว่าหยัง ศรัทธาตังหลาย เปิ้นเปรียบประดุจจะดังเขี้ยวกับปากหนังอยู่ในลิ้น เตอเขี้ยวกับปากหนังหิมปากกู้ลิ้นกู้สิ่งกู้อย่างเนี่ย มันก็ยังมีกระทบกระทั่ง แง็บใส่กั๋น ขบใส่กั๋นพ่อง ดู ผมจะเสนอก็ดู เพราะฉะนั้นคนเฮาก็เหมือนกั๋น อยู่ตวยกั๋นมันก็มีผิดพลาดพ่อง แต่ก็ยังว่านะ พยายามหื้อฮู้สติ พยายามหื้อฮู้สลม ฮู้ในสิ่งตี้สม ฮู้ในสิ่งตี้ควร ฮู้ในสิ่งตี้เหมาะ ฮู้ในสิ่งตี้งาม แน่ บางเตื้อบางครั้ง บางเตื้อบางทีประมาทในเปิ้นก็มีนะ ลูกเต้าประมาทในบุญคุณป้อแม่ ศรัทธาตังหลาย ป้อแม่ก็ดูถูกน้ำจิตน้ำใจ๋ลูกเต้าก็มี นะ ในฟังลอ ในเพลงคนเฒ่าป๋าปิงนะ แม่นก่อ เต๊อะ แต๊ก่ะ เออ โชคดีเน่อลูกหลานคนงาม อยากเปิ้นไปปุ๊บ ลูกอ่อน 2-3 วัน สูงเกิ่งเดิ่งอย่างผีเปรต มันก็มีโล แม่นก่อ เพราะฉะนั้น หื้อเฮาฮู้ตั๋วเฮาไว้ตลอดเวลานะ ก๋านตี้จะมาเป๋นพระอินทร์ นี่ มันก็มีนะ ในหลักสามข้อนี่ ศรัทธาตังหลาย ข้อตี้สาม อู้จ๋าอ่อนน้อมอ่อนหวานตลอดชีวิต นี่ใผก็ต๋ามเต๊อะ กำอู้มันจะได้ซื้อ มันจะได้หา แม่นก่อ อู้จ๋าหื้อกั๋น เอากำดีๆ นะเฮ้อ โอ้ แต๊นะ บางพ่องก็ปากเจ็บ แล้วใผไปอยู่ทำงานนาหมู่เนี่ย เต้า ยามอู้โทรศัพท์นี่หวานจะได้หวานเตี้ย ไปทำหน้าตี้เป๋นพนักงานต้อนฮับ บางเตื้อเฮาก็เกยไปเจอมา หลุด เอาโทรศัพท์เข้าแกบหู อิหยัง จะมาบ่ได้ แล้วก็เฮาไปนั่งรอหั้นก็ตึงอู้ตี้เฮาสักเตื้อ แล้วก็เอาน้องมาเป๋นไผอะกะ บ่าเดี่ยวนี้คืนแลงนี้ไปกิ๋นข้าวตี้ไหน สวัสดีจ้า บ่าเต้อ แล้วก็กูนั่งนี่ตะกี้ แล้วกูเป๋นตั๋วเป๋นต๋น ก็ว่าจะใด กูก็มาอยู่ตี้กูโลนออกไปแยงกระจกตังนอกก่อน กูหันตั๋วเก่า กูก็บ่หัน เนี่ยกะ แม่นก่อ มันก็เยียะล้ำเยียะเหลียไปนี่ เจริญพร ละละละ จั่งซอ คำหมีเมียงผานเน่อ วันนี้เปิ้นก็ ฮัลโหล กราบไหว้สาเจ้าพระอาจารย์ เจริญพรโยมแม่สุคนเน่อ เจ้า แม่สุคนหนองยางเจ้า สบายดีเนาะ เจ้า ฮ้อนนะพระอาจารย์เนาะ แน่นแน่ อยู่ไหนก็บ่ม่วนเนาะ แต่คืนเอาเน็ตหน่อย เจ้า ฮักษาสุขภาพนะพระอาจารย์เน่อ เจริญพรเหมือนกั๋น เจ้า ฮักษาสุขภาพเหมือนกั๋นนะโยมแม่เน่อ ชัดเจนเนาะ สาธุ เจ้า สาธุ เจ้า ฟังอยู่เจ้า สาธุ เจ้า สาธุ สาธุเจ้า อันนี้ก็น้ำใจ๋ สายโทรเข้าจากแม่สุคนบ้านหนองยาง ฮัลโหล ฮัลโหล อันนี้โยมแม่หยังหา โยมแม่เฮียนแก้วหนองยางเจ้า โอ้ บ้านหนองยางเหมือนกั๋น แม่เฮียนแก้วเนาะ บ้านนาดูเจ้าพระอาจ๋ารย์ เออ บ้านนาดูกะ แต่ละหนองยางบ่ได้เจ้า เออ โยมแม่ฟังอยู่เด้อเจ้า สาธุ สาธุ เจริญพร เจ้า เด้อ ตั้งแต่บ้านเดี๋ยวว่าบ้านพ่อแล้วได้ปะกั๋นเลยเนาะ แม่นเนาะ เจ้า โอ้ เต๋ธรรมแล้วพระพา ม่วนนาคิดแต๊เนาะพระอาจ๋ารย์เนาะ มีแต๊นะ โยมบ้านแม่ก็หันตี้ว่าไอ้สวนหญิงนะเจ้า เออ ปุ้นก็มีก็แหละ มีก่ะ ขอแม่มาแป๋งบ้านคืนแต๊เนาะพระอาจ๋ารย์เนาะ เออ แม่นเนาะ แม่นเนาะ โอ้ มันเป๋นผู้ช่วยหนุ่มน้อยอยู่นะ มันไม้ต้นใหญ่ ไม้สักใหญ่ เขาว่าไม้ไอ้สวนหญิง เขาว่า บ้านเฮานี่ ปุ้นหื้อเอาเยียะอ๋อ อ๋อ นี่เขาถามบ่ฮู้อะพระอาจ๋ารย์ แต่เขาต๋ายเลยนะ เออ แหละ เจ้า ถ้าเขาต๋ายปุ้นเขาฮู้อะ แต่ตี้บ่าเก่ามาเปิ้นยังมีแต๊เนาะพระอาจ๋ารย์เนาะ แม่นเนาะ แม่น เนาะ โอ้ นี่โยมแม่ใค่ฮู้ตี้พระอาจ๋ารย์ วันนี้ไอ้สวนหญิงตี้ว่า แล้วบ้านจาวบ้านน่ะมีคนอยู่ก่อเจ้า เออ อันนั้นมีคนอยู่ก่ำลังหาปก เปิ้นปกเดือน 6 เนาะ อ๋อ เดือนเนี้ย ก่ำลังหาปก โยม อ่า ก่ำลังหาปก โยมแม่นึกว่า มีคนอยู่แล้ว มีใผปก คนอยู่ก็เปียกมันปกน่ะ มันผ่าเดือนเนี้ย เจ้า เอา เดือนเมษา นั่นเปิ้นก็ยังฮู้เลยเนาะเจ้า สาธุ เนาะ เจ้า โยมแม่เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะเจ้า สาธุ สาธุ พระผู้ตรงพระองค์แต่เขาบอกใค่ติด พอดีจับจัดดีเจ้า สาธุ บ่ได้ปะจัดเหมือนนะ แม่นเนาะ สุขภาพ แม่นเนาะ เด้อพระอาจ๋ารย์ ฮ้อนล่ำเนาะ เหมือนกั๋นเน้อ เหมือนกั๋นเน้อ สาธุ เจ้า ไหว้สาเจ้า สาธุ เนี่ย อันนี้กะลูกบ้านนาดูปุ้นเน้อ นี่นะ เปิ้นกะโทรมา นี่ ยืนยันแหมละ แหมนึ่งเสียง นี่ อย่างนั้นก็เปลี่ยนเฮามันฟังอย่างนี้ก็ฟังหมดเน้อ เฮาก็ใค่หื้อเปิ้นลองมาไม่พอเหมือนกั๋นเนาะ ในบางตี้บางแห่ง นี่ จะกับตี้เฮียนนี่ อาตมาภาพไปอู้ไปหันไปถอนนี่ เปิ้นเยียะแล้วล่ะ เดี๋ยวนี้เปิ้นเตะแล้วหมด ไม้เปิ้นก็เอาไปเนี่ยหมด บ้านเฮานี่นี่ ส่วนมากบ่หื้อใจ๊ ถ้าไม้ประเภทนี้นะ จะอยู่ไก๋หอไก๋เฮียน แต่เอาไปใจ๊อย่างอื่นได้ แป๋งด้ามมีด แป๋งด้ามเสียม แป๋งไม้เต๊า ลู่ ตุ๊เจ้าบางตี้เปิ้นใจ๊ไม้เต๊า เฮาก็มีนี่อันนึ่งไม้เต๊า ของหลวงพ่อสาม วัดขวางกอม เปิ้นเอาหื้อไว้ เปิ้นฮ้องว่าไม้เต๊า ไม้เต๊าของเปิ้นเยียะมาจากไม้อันเนี้ย ไม้ไอ้สวนหญิงเนี่ย เอาไว้ไป เปิ้นว่ามันปิ๊ดอีโล ไปข่มผีข่มสาง ไปหยังก็ต๋าม เอาสวกไป เปิ้นว่า นี่ เอาสวกไป ก่อนจะออกไปก็ฝากชีวิตเหียก่อน พุทธังจีวิตังยาวะนิพพานังสรณังคัจฉามิ ธัมมังจีวิตังยาวะนิพพานังสรณังคัจฉามิ สังฆังจีวิตังยาวะนิพพานังสรณังคัจฉามิ อันนี้เป๋นกำฝากชีวิตไว้กับพระพุทธ พระธรรม พระสงฆ์เนาะ นี่หลายผู้หลายต้าน อาจ๋ารย์บางคนเปิ้นก็ใจ๊อยู่ เนี่ย แล้วก็เอาไม้เต๊าเนี่ย สวกไป นะ เวลาถ้าจะไปอันนี้ ก่อนจะไปเถิงประตู๋บ้านหื้อตั๊กละ ว่าคาถาแล้วก็ตั๊ก เอาไม้เต๊านี่เขาตั้งตี้ประตู๋บ้านครับ เปิ้นว่า นี่ เนี่ย ไม้เต๊านี่นะ ดู มีเนี่ย จะอู้เรื่องมีสดไม่ฟรี โอ้โห โต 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 นั่น ก่ำลังได้สามข้ออยู่นะ เนี่ย คุณสมบัติเจ็ดประก๋าน เปิ้นฮ้องว่า เนี่ย วัตบท แห่งก๋านตี้จะได้มาเป๋นพระอินทร์ วันนี้ก่ำลังอู้ไปสามข้ออยู่ดู ศรัทธาตังหลาย อันตี้แรกก็คือหยัง พึงเลี้ยงดูบิดรมารดา อันตี้สองก็พึงประพฤติปฏิบัติอ่อนน้อมอ่อนก้อมผู้หลักผู้ใหญ่ ตึงในตระกูลน่ะเนาะ อันตี้สามก็พึงอู้จ๋าอ่อนหวานตลอดชีวิต ว่าใผ ว่าใหญ่ ว่าน้อย ละอ่อน อู้จ๋ากับเขาดีๆ โอ้ อีหล้า ก้อยลูกเน่อบ่เน่อ นี่ บางเตื้อบางครั้งนะ จะเป๋นกับหยังก็จ่าง อู้จ๋าอ่อนหวาน จะเป๋นสิ่งมีชีวิตก็จ่าง มีชีวิตก็จ่าง เฮาไปผ่อเต๊อะ บางเตื้อบางครั้ง ละอ่อนโล่น เต็มโล่น โล่น จ๋นเสาเฮียนต่ำ ตี๋เสาเฮียน พวก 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 นี่เนี่ย หลานกูก้าตี๋ แล้วไม้ก็ตี๋ โบ๊ะ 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 โลด อ้าว ลูกหลานกูไห้ ขอโต้ษหลานกูเดี๋ยวนี้ อีโล เนี่ย หลานกูหยัง อีโล ลองกึ๊ดผ่อเต๊อะ เอาเต๊อะ ถ้าเถา ถ้าเสามันมีปาก มันจะเถียงไง ลองกึ๊ดผ่อเต๊อะ โอ้โห กูอยู่นี่มาตั้งแต่เฮียนหลังนี้แป๋ง ปกเสามากูก็อยู่เนี่ย ลูกหลานมึงเกิดวันซืนนี่โล่น จ๋นกูตี๋กู ลองกึ๊ดผ่อเต๊อะ ถ้าเป๋นคนมันจะเถียงนะ เออ แล้วตี๋นฟื้อสิกะแม่ ไอ้หมู่เนาะ มันก็ เนี่ย ศรัทธาตังหลาย อ่อนน้อม อ่อนก้อม อ่อนหวาน ต่อกู้สิ่งกู้อย่าง ว่าจะเป๋นสิ่งมีชีวิต มีชีวิตก็ต๋าม เป๋นก๋านฝึกจิตฝึกใจ๋หื้อมันเกิดใจ๋เย็นขึ้นอย่า มันก็ ศรัทธาตังหลาย หมู่นี้มาในเซตเดียวกั๋นนี่ สามข้อนี่ มาในชุดเดียวกั๋น อันนี้มันก็เป๋นกิ๊บเซตโลด เนี่ย ลองกึ๊ดปะเต๊อะ พึงเลี้ยงดูป้อแม่ เปิ้นใค่ได้อันใดก็ซื้อหื้อกิ๋นเหีย โอ้ ก้องหันเปิ้นจะกิ๋นตวย ซื้อหมูกระทะมากิ๋น ก้องอี่แม่จะกิ๋น ไปกิ๋น ไปกิ๋น ไปเอ็กใส่เปิ้นเนี่ย บ่กิ๋นจะจ้าง เอ็กใส่เปิ้นสะนังสะเต๋ไปเหียละ ลองกึ๊ดปะเต๊อะ เออ มันก็เป๋นอย่างนั้น เปิ้นกิ๋นไปเต๊อะ บ่ใจ้ผิดลมผิดหยัง แต่ว่าเฮาก็ยังกิ๋นได้ เนี่ย ศรัทธาตังหลาย เหือเปิ้นเป๋นหยังไปปู๊น โอ้ย โอ้ย ยองหลังหีบ ได้กิ๋นอย่างใดป้อนะ อยากกิ๋นหยังก็มาเข้าฝันเลยป้อละ เต้า เรื่องหยังกูจะมา กูยังคนด่ากูจะต๋าย หันก่อ เต้า เนาะ ใก้จะหมดเวลาแล้วนะ เดี๋ยวนี้นะ เดี๋ยวติ๊ดหน้ามาปะกั๋นแหมรอบนึ่ง เอาครับ จบเนาะ เพราะฉะนั้นต๋อนนี้หมดเวลาลงแล้ว นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห่าง กบลาเข้าฮู เสือลาจากถ้ำ นกเขาลากรป่าไม้ ขณะนี้เวลา กำบ่าเก่าเอามา ก้อน 19 นาฬิกา